안녕하세요, 농계예요. 당해본 사람만 안다는 층간소음 문제로 요즘 떠들썩했었습니다. 이휘재, 이정수, 안상태까지. 뭐 논란이 있었지만 자필 사과문에 모든 활동까지 접어가며 일단락 되나 싶었는데 2차 논란이 끊이지가 않고 있습니다. 파도 괴담이죠. 왜 유독 개그맨들이 이럴까 싶은데, 일단 이휘재는 장난감 먹튀 말고도 학원비 먹튀에 6년 전 마트 사진까지 소환되고 있잖아요. 특히나 이휘재 가족은 여러 가지 괴담들이 드러나고 있어요. 근데 이건 아빠가 이휘재라서 그런 게 아닐까. 우리가 음식을 보고 창렬이다, 해자다 하는 것처럼 이휘재의 이미지? 손가락욕 사건도 있었고, 송동일 연기대상 감독님 아니세요? 사건도 있었고, 이휘재는 말 안 해도 우리가 겪어온 그대로예요. 그래서 문정은 씨 뒤에서 아무런 자세도 못 취하고 있었던 게 아닐까. 자기가 나서면 오히려 역효과니까. 이정수도 마찬가지로 2018년도 블로그 사진을 소환시켰잖아요. 풍악을 올리고 아랫집도 올리고. 음주 가무가 한데 어우러진 광란의 밤입니다. 청계천에서 한 커플이 먼저 앉아 있었던 노상 테이블을 빼앗았다는 예전 일이 재조명되고 있어요. 우리 아내와 장모님이 오셨고, 담배를 피우시고 돌아오시는 우리 장인어른, 리에와 편의점에 갔던 천안까지 속속 들어옵니다. 연인들이 당황한 눈치네요. 저도 둘인 줄 알았나 봐요. 크크크. 커플은 이정수라서 비켜줬고 당연히 2명 정도겠지 하고 합석을 흔쾌히 허락한 상황에서 가족들이 줄줄이 들어온 겁니다. 저기 써있는 수만 해도 5명이에요. 아니, 저렇게 때로 몰려오는데 어떻게 안 비켜줘. 이정수는 알고도 저런 행동을 했다는 게 정말 이기적이고, 이걸 또 자랑질 했냐라는 지적이 몰리는 겁니다. 이정수도 당연히 사과를 했죠. 블로그에도 사과문이 정말 바로 보일 정도로 올라와 있어요. 근데 이게 씨알도 안 먹힌다는 게 문제인 거예요. 그냥 죄송하다고 하면 되지 2년 전 일이라고요? 다 사과한 일이라고요? 왜 거짓말하세요? 라며 아름답게 마무리됐던 이정수의 당초 해명글을 정면 비판했다. 완전 홈파티 중독이었다. 2년 전 일이라고 했는데 지금 올릴 수 있는 사진만 해도 모두 2019년 12월 사진이다. 매달 저렇게 놀고 당시 항의를 받고도 끊임없이 홈파티를 즐겼다고 주장했다. 역시 셀럽의 인생에 빠질 수 없는 게 홈파티죠. 2020년 3월을 기점으로 비자발적으로 이 가족의 홈파티는 끝났다. 이유는 아내분의 임신 때문이었다며 1층으로 이사갔지만 공동 정원에서 또 홈파티 멤버들을 매일같이 불러 밤늦게까지 소란을 피우다 항의를 받고 요새는 안 하는 걸로 알고 있다. 정말 거짓뿐인 해명 잘 봤다. 펜션으로 이사를 가신 거네? 아파트 펜션. 마지막으로 안상태는 집 팔고 이사를 가겠다고까지 해서 상황이 잘 마무리가 되나 싶었는데, 안상태의 와이프가 그린 그림이 논란이 되고 있습니다. 위에 사는 셀러브리티, 아래 사는 불쌍한 키보드 워리어. 셀럽? 어쨌든 자칭 셀럽이라고 하고 아랫집 사람들을 키보드 워리어로 표현하셨는데, 인스타에 그림까지 올려 2차 논란을 불러일으키고 있죠. 안상태 와이프는 으로 일러스트레이터 으로 활동하고 계십니다. 저 그림에 악어인지 공룡인지는 모르겠는데 그만큼 쿵쾅거린 자신들을 표현한 게 아닐까 싶습니다. 잘 그랬어요. 여론의 반응이 억울할 수도 있었겠지만 고상한 척, 피해자인 척도 잘하신 것 같네요. 사과 후에 저런 잘 그린 그림이 잘 짜여진 것 같은 저 글이 오히려 비아냥으로 들려요. 그동안의 대처 방식과 층간소음에 대한 인식이 어땠을지 가늠하게 만드는 것 같네요. 근데 아랫집 사람들에게는 2차 가해가 아닌가? 층간소음으로 피해를 보고 있는데 사과는커녕 키보드 워리어라는 말로 가해자로 만들고 있는 거 아닌가요? 저희는 최선을 다하고 있습니다. 그리고 이사를 준비 중입니다. 매트가 없는 사진은 이사를 가기 위해 부동산에 집을 보여주기 위해 예쁘게 정리해놨기 때문이에요. 모두 힘든 시기입니다. 아랫집의 스트레스를 알기에 늘 조심하고 또 조심하고 있습니다. 더 조심하고 이사 잘하겠습니다. 아니, 이렇게 미안한 사람이 한 해명 같지는 않아 보이잖아요. 너무 다른 느낌의 일러스트 아닌가? 이런 해명들이 논란에 논란을 낳고 오래전 일까지 재소환되면서 그들의 인성이 재평가되고 있습니다. 왜일까? 맘충도 싫고 파파충도 싫고 셀럽 홈파티도 싫은 아랫집 사람들의 예민함인가? 왜 아랫집만 피해를 봐야 되는지 정말 모르겠어요. 찾아가서 좀 조심해달라고 하는 것도 불법이고 법이 참 희한해. 매트만이 답은 아닐 텐데 매트 깐다고 닫으면 층간소음 문제는 더 이상 갈등 문제가 아닌 거죠. 셀럽이 아니어도 셀럽처럼 좀 우아하게 살고 싶잖아요? 저도 층간소음을 겪고 있는데 진짜 죽을 지경이에요. 살인 충동을 느낍니다. 이건 진짜 안 겪어보면 몰라요. 원룸이라 더 심한 것 같아. 그래서 오늘 하고 싶은 말은 농기였습니다.